ఎడతెరిపి లేకుండా కురిసిన వర్షాలకు సిరిసిల్ల చిగురు టాకులా వణుకుతోంది. భారీ వర్షాలకు సిరిసిల్ల పట్టణంలోని లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. సిరిసిల్ల కరీంనగర్ ప్రధాన రహదారిపై పెద్ద ఎత్తున వరద ఉధృతి కొనసాగడంతో రాకపోకలు నిలిచిపోయాయి. ఆర్టీసీ బస్సులను బైపాస్ ద్వారా దారి మళ్లించారు. ఎగువనున్న బోనాల పెద్ద చెరువు పొంగి పొర్లడం వల్ల పట్టణంలోని వెంకంపేట, పద్మానగర్, అశోక్ నగర్, సంజీవయ్య నగర్, శాంతినగర్ తదితర ప్రాంతాల్లో వరద నీరు ఇళ్లలోకి చేరింది. వరద ఉధృతి కొనసాగడం వల్ల జనజీవనం స్తంభించింది. శాంతినగర్, అంబేద్కర్ కాలనీ వాసులను జిల్లా, మున్సిపల్ అధికారులు సురక్షిత ప్రాంతాలకు తరలించారు. పలు ప్రాంతాల్లో మురికి కాల్వలు పొంగి రహదారులపైకి మురుగునీరు చేరింది. దీంతో ప్రజలు ఇబ్బందులు ఎదుర్కొంటున్నారు. ఎట్లా మరి ఎందుకు లేచింది? ఇది ఎందుకు లేచింది ముందట? అలా అది లేకుండా నా పెద్దది ఎన్నో డాంబర్ కొట్టుకొని మట్టి పోసారు. ఆ మట్టి తీసి చేపలు వస్తున్నాయి.